বাবাজি, বাবাজি, এই। একটা মিনিট, আপনে শান্তি শৃঙ্খলা বউক্কা। আমারে একটু তদবির করবা দরকার, কিতা আমি বুঝছইন নি? আপনার প্রেশার উশার আছে নি? এটা কিচ্ছু না। আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে, ওকে। ও বিশলাম লাম বলে রে, ও বিশলাম লাম বলে, পদ্মা সিনালের বিষ্ণু বাইটল চলে। দেখো, আমি একটা মিনিট, একটা মিনিট, জি, আপনার জুতা খুলো, খুলো, জুতা খুলো। আমার বিশ্বাস। ও বাবা, তুমি বন্ধ রাখো, আমি জানি আপনার ঘুম এবার পুরা ঠিক অই যাইবো, বুঝছো নি? ওরে লাম লাম বলে রে, বিশে লাম লাম বলে, পদ্মা সিনালের বিষ্ণু বাইটল চলে। লাম লাম বলে রে, বিশে লাম লাম বলে, পদ্মা সিনালের বিষ্ণু বাইটল চলে। আচ্ছা, আচ্ছা, তোমার ইটা যার বাদ ধরবা। ঘুমর যদি কোনো ফর্মুলা থাকে, ঘুম আওয়া, আমার ওটা অ্যাপ্লাই করো। ও বাবা। কতটা দিন ধরে আমার ঘুম নাই রে বাবা। ও বাবা, আমারে একটু সময় দাও, তোমারে কবিরাজি করার একটু সময় দাও, আমারে সুযোগ দাও, আমি দেখি তোমারে। চাচা, আইজ কয়টা দিন থাকি আমার একবারে ঘুম নাই, ঘুম একবারে হারাম অই গেছে। কত ডাক্তার, কবিরাজ, কত মানষরে দেখাইলাম, কোনো কাম আইছে না। ও লাস্ট আমি আপনারে আনলাম, দেখি আপনে পারইন নি এর সমাধান দিতা। দেখি, আমারে একটু সময় দাও, আমি দেখি একবার, বুঝছো নি? আরে! আর কিতা সময় দিতাম? আরে, ও বাবা, সময় দিতে ফোন দিলাম। একটু ধৈর্য। তোমার অইলো রে কাল ঘুম, বুঝছো নি? তোমার কাল ঘুমে পাইনি, ঠিক অই দিবা। কাল ঘুমে পাইনি। এই, বাবা, চলো, চলো, আরো চলো, বাপ, 2 মিনিট, বাবা, বাবা, এইখানে রাখিয়া গেলাম, এই হলো তোমার সম্মুখে, এই রে, অপূর্ব কাহিনী। ও, কবি জগন্নাথ মামুন সাহেব, মামুন সাহেব, কিছু ডঙ্গু আর ও বিশে লাম লাম বলে রে, বিশে লাম লাম বলে, পদ্মা সিনালের বিষ্ণু বাইটল চলে। আরে কইতাম নি গো সিনাল পদ্মা 14 রাতের কথা। বাবে ঘুরিয়ে গির গালাই লাইসিয়া বলো গিয়া বিশে লাম লাম, ওই রে বিশে লাম লাম বলে। পদ্মা সিনালের বিষ্ণু বাইটল চলে, বিশে লাম লাম বলে। পদ্মা সিনালের বিষ্ণু বাইটল বাবা। চাচা রে বা, তোমার ইটা যা সুখ বন্ধ করে বা, চাচা রে বা। কতটা দিন ধরে আমার ঘুম নাই, কাম কাজে মন নাই, মনের মাঝে শান্তি নাই। চকুতে এক জরা ঘুম নাই। তুমি দয়া করি আমার ঘুম ফর্মুলা থেকে থাকে, ও কখন ধরবা। চাকরিটাও তাইন ছাড়ি দিছইন চাচা, ঘুম টুম না, অফিসর বসরেও গিয়া মানইন না। ওই তো। চাকরি ছাড়ছি না রে গো। খালি আন্দাজি মাতিস না। তারা আমারে অফিস থাকি বার করি লাইছে, বুঝছো নি চাচা? অফিস থাকি বার করি লাইছে। আর বার করি দিব না নি? অফিসর বসরে না নি, লাত মারি ফালাই দিছি আমি সিঁড়ি থাকি। কতটা দণ্ড দিয়া নিচে পড়ছে, আল্লাহ মালুম। ও বেটা বাতু, অফিসর বসরে তুমি লাত মারি ফালাইছো? জি অয়। তোমার কিতা সবরে লাত মারার অভ্যাস আছে নি বাবা? ওই তো, একটা লাগ উঠলে না নি, কেউলে কাটিল করইন না, ডালে টামনা পাইন টাল লাট্টাইলে। ও বাবা, আমার একটু চিন্তা করা দেও রে বাবা, বুঝছো নি? আমি আগে বাড়িত যাই, গিয়া একটু তদবির করি, করিয়া দেখি তোমারে কিতা করা যায়। ইয়া আল্লাহ, আমি কেন তাই কিলা উদ্ধার অইতাম? যে জাগাত অফিসর অফিসাররে লাত মারি ফালাইছে, যদি আমারেও লাত মারি ফালাই দে, আল্লাহ, তুমি আমারে উদ্ধার করো রে বাবা। আমি কেন থাকি যাই। আচ্ছা স্যার, বুঝলাম না, কিতা চিন্তা করবা? ভাতিজা, চাচায় ওখানো চিন্তা কররাম। তোমারে কিতা কবিরাজি করা যায়? করা যায়, করা যায়। ওই, ওই, ওই। শান্তি আমার আনা যায় মনে হয়। আমি বাড়িত যাইমু আর আইমু। তোমার যেটা লাগে ওটা আমি আইনা দিমু, তুমি তোমার ঘুম অই পড়বে। আমি আই। ও চাচা। আমি আই। ও চাচা। চাচা। ও চাচা। আমি বুঝলাম না, এটা এমন পাশে গেল, লাগলো ডরাই গেছে। ডরাইব না। সব দুষ্ট হারামজাদি। এই হারামজাদি। এই হারামজাদি, তোর কইছিলাম নি হকলজাত মারতে। হি? বেটারে যদি ডর হারিয়ে দিলে, সারা যাইব না নি, বাগবো না। হি? ও, ওই যে তাই কইছে, আমি জানি না তারে লাত মারিছে। ও তো তাই তো কইও তো বেটার ভিতরে ডর হারাইছে, বেটা দৌড় মারে। ইখানটা তুই কি? কইলো কেনে তা? হ্যাঁ, ইখানটা তো হাছা কইছে। সংসারর জ্বালায় আমি বাঁচলাম না, আমার সংসারে অশান্তি, অশান্তি, তোর জ্বালায় কি আর? এটা তো হাছা কইছে। ওই তো, ও বেটা, আমি তো হাতা মাত মাতছি, আমি তো মিঠা মাত মাতছি না। ওরে ভাবি, আমারে মারলা ইখান কিতা ঠিক করতো নি? এই চুপ! একবারে চুপ! একটা সাউন্ড আর তুই করবে না। তোর অত বড় সাহস, মুখে মুখে তর্ক করস। এই, তুই নয় আইছস কেন? তোরে যে আমি 100 বার না করলাম, তুই নয় এখানে আইলে কিতা লাগে? কোন দরকারে তুই আইছস আমার ওখান থেকে, তুই বুঝা। কেনে আইছস? এই, আমি একটা জিনিস বুঝলাম না। ইগুরে মারলে বা গালিলে কিতা আমার বেমার কমি যাইব নি? যদি বেমার কমি যায় না নি, চুপ দিলাম, কোনো সমস্যা নাই। না, না, ভাইটা, আমারে মাইরো না, তুমি এটা কি তুলে তুলে মারো না? তাই না, তুলে তুলে বলো, তোর কারণে কবিরাজ বিদায় হইছে। আমরা তো আমার জামাই ঠিক হয়ে গেলেন, আমরা তো জামাই খুব হইল না। কেনে কত রাখবেন? ও যে হামলা বেটি, হামলা বেটি, এখন তাতেও তো মার কিতা লাগে? কিতা লাগে? কিতা লাগে? ইগুরে মারলে ঘুম যে আমার আইব, ইলা তো কোনো নিশ্চয়তা নাই। না, আইব ঘুম। তাই কবিরাজ বিদায় হইছে, তাই কারণে। ও বাবা, তুমি কবিরাজ হইও না। ঘরো যাও, আমি একটু রাস্তা হইতে যাই, রাস্তা হইতে গেলে দেখি, ঘুমর কুনু লাগাল পাই না। কোন সাইডে দিক গেলে ঘুম খুব বেশি আইব, বড় চাও। ও ভাই যেতাম না, ভাই যেতাম। ও ঘুম, ও ভাই ধরা ঘুম। না, আমার কিবা শান্তি আর অইতো না। ই কোন পাগল ছাগলটা লইয়া আমি পড়লাম? তাইন বলে রাস্তা মুখে আটি আটি এরা ঘুম তো কারে। ঘুম কিতা রাস্তা নাকি আটি আটি না থাকে। টক করা কেন একটু মুখটা নাই, একটু ঘুম পাইলে আকিলে ঘুম ঘুমাই গেলাম। চুপ থাক, এই কোনো মাত না, কোনো লোক, কোনো এক। তোর কারণে আজকে কবিরাজ, তুই আমি সিওর দিবে রে। কি হয়েছে বল, কোমর কি? কালকে থেকে আর আমি ঘুম ঘুমাই তোমরা জোয়ান ডাক্তার ভাই বোন তো বুঝো। তোমরা তো এখানে বা আমি কাম করতাম। যেমন মা, এমন ফুয়া, এমন ফুরি। তিনোটা মানুষ ঘুমর ডাক। ও বাবা ঘুমাইলো তে তারা দুনিয়ায় কুনু হুশও না। গড়ি 14টা অইলো না 16টা অইলো। এ বেটা ইমন, ইমন রে, এ বেটি নাসিমা, উঠ পাইনি বে, ইটা কিতা উঠ পাইনি বে না কিতা, আইজকু ঘুম তরি উঠতায় না, না কিতা তোমরা? ইমন রে, ইয়া আল্লাহ, ইয়া আল্লাহ। ই বিয়ান্তি বেলা কিতার লাগি বাবা ডাকরায়, ঘুমাইবার দিরায় না। কিতা অইছে? কিতার লাগি চিল্লাইরায়? কোন বেলা? বিয়ান্তি বেলা? ই বিয়ান্তি বেলা ঘুমাইবার দিরায় না, ও ভাইসাব, ও ভাইসাব, 12টার উপরে বাজে টাইম। নবাবর ঘরর নবাব। ও সোনা মাই ভাই। 12টার সময় করি বিয়ান্তি বেলা, না? অখন। অখন কিতা অইছে? কিতার লাগি চিল্লাইরায় অখন কও? কিতা অইছে অবশ্যই তো কুনতা অইছে, না অইলে তো ডাক রাখি। কত ডাক ডাকা দরকার আছে? 12টা 14টার মতো তুমি ঘুমাই গিয়া নবাব। নবাব আলী আমজদ। কইলে একটা কথা হুনস, তারপরে একটা কাম কাজ করস না। আমিও একটা কাম কাজ করতাম। ও গাছো এক ফুটা পানি দিরায় করি চিল্লাইয়া মরি দিরায় নি বা। গাছো এক ফুটা পানি দিরায়। সব ঠিক ঘুরাইয়া দিছি। পিছর গুল লাগে, সামনের গুল লাগে, সব ঠিক। বাগানে উঠানে পানি দিছি। আর কুনু গাছো এক জারা পানি দিছি। কিতা বাবা, কিতা অইছে রে বা, কইলাও অখন কিতার লাগি ডাকরায়? কিতা অইছে অখন কই দিতাম। অখন দিন কইয়া তোমার আইজা বালা ঘুম তনে উঠি আইয়া মনো অইছে তুমি আমারে জিকাইতায়। কিতা বাবা, কিতা অইছে, কিতার লাগি কইলা? তোরে যে আমি কইলাম, আরো একদিন যে কইলাম, যে রজব আলী গুতারে, রজব আলীর কবিরাজ রে একবার তা বাড়ি খান্দা দাম। তুই কিতা কইলি? রজব আলীরে পাইছলি? কবিরাজ দি কিতা করতায়? আমি তো কিচ্ছু বুঝলাম না। কবিরাজ দি কিতা করতায়? তোর মারে বেটা, তোর মারে নানি নাকে মুখে কয়েকটা ফু দিত। কিতা কইলে? কত বড় সাহস! বাপের সাথে বাপ খেয়ে আত তুলতো, এমন কোন মায়ের পুত জন্ম হয়ে গেছে নি পৃথিবীর বুকুত? অত এলাকার মানষে আমারে এক নামে চিনি, এক নামে ডরায়। হি? ও মোর জ্বালা, ও মহিলা, কিতা যে কইতাম, রাগ উঠে যাচ্ছে তোমার। কিতা যে কইতাম গো মহিলা তোমার। কইলাও কিতা কইতায়? নাকে মুখে কইছি তোর মারে মারার লাগি আমি। ও না নুল্লা। কইছি না নিবে দুই একটা ফু দিত তোর মা নাকে। কি করে মারার কি ফু দিত? কে করে তো বড় সাহস? আমারে ফু দিত? আম্মা বুঝছো না নি গো, ফু, ফু, মারার কথা কইছো না, ফু। কেনে ফু দিত? আমার মধ্যে কিতা ভূতে ধরছে না, আমারে ফু দিত? ইয়াল্লা, ইয়াল্লা বাবু, তুমরারে নানি, তুমরারে খালি তুমারে নানি। বাপ, মা, ফুত, ফুড়ি তিনোগুরে নানি, ভূতর চাইতে আরো বড় ঠাই ধরছে। বুঝছো? ও যে দিনে রাইতে, দিনে রাইতে 24 ঘন্টা পড়িয়া ঘুমা। ইবাই তুমরা দিনে রাইতে হেজাই ঘুম দেও। ইয়াল্লা ভাই, তোর মানুষ যদি ঘুমে ফুরছে না। ইবাই তুমরা দিনে রাইতে 24 ঘন্টা পড়িয়া ঘুম দেও। আর ইবাই তুমরা দামান্দর, দামান্দর দিও চোখ ঘুম নাই। আমি ওলা একটা মুশকিলর মাঝে গো মহিলা করছি তুমরা। ইয়াল্লা রে বাপ, বকন তুমরা মাইর লাগাই দেও। তুমরা ইতা কিতা শুরু করলা? ঘুম থাকি উঠি আইছি বিয়ান্তি বেলা, অখন তুমরা লাগাই দেও দরবার। তুমার মুখখান বন্ধ করো। ও যে তুমরা চিয়ান সকল ভাই বন্ধু, তুমরারে থইয়া আমি কিতা সকালে ঘুম তনে উঠিয়া চা জাল দিতাম। আমি নাস্তা করতাম, আমি পান একটা বানাইয়া খাইতাম, আমি ভাত রাঁধতাম, আমি ভাত রান্ধিয়া খাইতাম। ওই, তুমি তো রাইন্দা খাইতা, লগে আমরার লাগিও রাইন্দা থইতা। ও হুনো, হুনছো নি ফাকনা ফুরির মাত? ফাকনা ফুরির মাত হুনছো নি কিতা কয়? আমি বুলে রাঁধতাম, আমি বুলে তুমরার লাগিও রাইন্দা থইতাম। ঠিক তো কইছে, আমার ফুরিয়ে ভুল কিতা কইলো? ফুষে নি, ফুষলে হায়, না ফুষলে বাই বাই। ইয়াল্লা, তুমরা ইতা মাত বন্ধ করো চাই। কিতা ওটা বন্ধ করো? কিতা বন্ধ করতে? তোর মার মাত হুনছো? তোর মায় অগুর কথায় কথায় সায় দিয়া আমারে কইন কিতা ফুষলে হায়, আর নাইলে বুলে বাই। কি জাতর ইংলিশ মারে তোর মায়। এবলা কিতা কইতাম গো মহিলা, তুমারে মনে কর না। ওলা মিজাজ গরম, গরম। এ বেটা, আমি কিতা কেউর লাগি ঠেকাত? ছোট মিয়া কেউর লাগি ঠেকাত নাই। আমি কিতা কেউর লাগি ঠেকাত নি? ফুষে না, না করি তো, আমি আমার ফুয়া ফুরি লইয়া ইয়া আল্লাহ রে গো আম্মা, এরে। যাবা। আব্বা, আমার কথা হুনো। আব্বা, আমার কথা হুনো, আমার কথা হুনো। আম্মা, সোনা মাই, সোনা মাই চিল্লাই না। মানছে হুনো। তোর নানা বাড়ি গেলে দেখছস নি, আমার কিলা জমিদারি, আমি পাওর উপরে পাও তুলিয়া খাই, আমার কোনটা কম ও জানি তো। যা। ইয়া, ভাই, ভাই। না, আম্মা, আম্মা, আমার কথা হুনো। তুমি একটু আব্বা, তুমি একটু আব্বা, আমি অখন যাইরাম, আমি প্যান্টটা কিনতেও যাইরাম, আমি গিয়া রজব আলীরে ধরিয়া লইয়া আইরাম। লইয়া আয়। কেনে? লইয়া আইয়া। আম্মারে গো তুমি মারতো না, আমি যখন কই অখন তুমি কিচ্ছু মারতো না। তুমি কই, কই আনবে? যাও। ঘরো গিয়া আব্বারে চা দেও। রজব আলীরে কইয়া আনবে 10-12টা ফু, তোর মার নাকে উঠে। চা যে বানাইছে, আম্মার লাগি রাখছো নি? যা দে না। তুমরার আছে দিও। যাও, খাও। কিতা? 10-12টা ফু আমার আইয়া দিত? ওই। কে? রজব আলী নি? কেনে? ফু দিয়া আমার ঘুম উড়াইতো পারবো নি? ঘুম অইছে গিয়া আল্লার নিয়ামত। তুমি আমার ঘুম লইয়া হিংসা করো কেনে? আল্লার নিয়ামত ঘুম। তে কিতা? মানলাম আল্লার নিয়ামত ঘুম। কিন্তু তুমার যে ঘুম নানি, ইগু আল্লার নিয়ামত না। ইগু আল্লার গজব, ডাইরেক্ট গজব, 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 গজব পড়ছে। আর অউ গজবরে নানি ফু দিয়া উড়াইবো রজব আলী। রজব আলী উড়াইবো? রজব আলী কেনে, রজব আলীর বাপে আইয়া উড়াইতে পারতো না। আমি ঘুমাইমু, ঘুমাইমু, ঘুমাইমু। ইয়ো। মনে কর নানি তোর মারে একটা বক্সিং মার। আব্বা, তুমি আম্মার লগে লাগি গেছো কিতার লাগি? একটা বক্সিং মনে কর নানি মহিলারে মারি দিতা। দেখি মারো, তুমার সাহস ক্ষমতা, মারো। যাও গো মহিলা। মারো। আমার এই বংশত নানি, ছোট মিয়ার বংশ। মিয়া বংশত নানি কুনুদিন নানি কেউ মহিলার গাত আত তুলছে না। আমি দুইটা বক্সিং দিলাম রে। আব্বা। কিতা রে? নাস্তা করবি যা, তোর ভাইরে পাঠাইছি যা। চা। আম্মা, তুমি করাও। চা আব্বায় জাল দিয়া তুই যা চা খা, তোর মারে ইতা মাতো ধরিস না। আম্মা, আউরে গো করাও, আব্বার লগে কেন তর্ক করিও না। তুই মাতিস না, অফ যা। বউত ধৈর্য ধরছি তুমার ফালাফালি। খালি ঘুমর ডিস্টার্ব অইবো দেখিয়া মাতলাম না। ঘুম দিয়া আই, আইয়া উঠতে মাতমু, আয়, আয়। আবার কে ঘুম দিত? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ইয়া মাবুদ আল্লাহ, ইয়া রাসূল আল্লাহ, ইয়া পাক পরওয়ারদিগার। কত ঘুম ইতা মানুষর কইতো নি আয় বাসু। 12টা, 12:30, 11:45, 11:15টার সময় ঘুম করি উঠি আইছে। আইয়া অখন কয় বুলে ঘুম বুলে ফুরছে না, আরো ঘুম দিয়া আইয়া বুলে মারবো। ও মোর জ্বালা, আমি বড় বিপদর মাঝে পড়ছি। আমার কুনু কুল কিনার নাই। সাগরর মাঝখানে আমি, সাগরর মাঝখানে ছুটো। ও গাছ, তুমি তাইলে কান্দা লাগাও, আমারে কান্দা লাগাও, আমি কই ফিরে গেলাম। লুকাইয়া কুনু লাভ নাই চাচা, আমি আপনারে দেখিলাইছি। ইখানো লুকাইছইন কিতার লাগি? ও বাবাজি, পেটো একটু চাপ দিছিল না, একটু হালকা অইতাম চাইছিলাম চাচা, বুঝছো নি? অউ বইছি রে। কিতা কইলা? হালকা অইতা চাইছলা? হালকা অইবার লাগি বইছলা? হালকা অইবার সুব্যবস্থা আছে আমরার বাড়িত, বাথরুম আছে, আইউক্কা, অখানো হালকা অইবা নি। তুমরার বাড়িত যাইতাম নি বেটা? না রে বাবা, তুমরার বাড়িত আমি অখন যাইতাম পারতাম না। আমার বউত দরকার রে, আমার কাম আছে। কামর লাগিউ যাইতায় বা, বিনা দরকারে তুমারে নিরাম না। মাইজে নানি কয়েকটা ফু দিতাম, কয়টা ফু দেবার লাগি তুমারে নিতাম। ও ভাতিজা, চাচায় রে বা কবিরাজি বাদ দিলাইছি, আর কবিরাজি করতাম নায়, পারলে আর কেউরে লইয়া যাওগি রে বাবু। তুমি কইলে অইবো নি, কবিরাজি বাদ দিলাইছো? কেনে বা? কবিরাজি যদি বাদ দিলাইছো, তে বেগ কেনে লগে অখন তা কও? ও বাবা, কবিরাজি তো বেগ একটু সুর রাখছি চাচায়, বুঝছো নি? গেছলাম রে পুত, তুমার বনি জামাইর বাড়ি, তেরা মিয়ার অখানো। কুনু সুরত জান খান্তা লইয়া আইছি। আর তুমি কইরায় রে পুত, তুমরার বাড়িত আমি যাইতাম। না রে বাবা, তুমার মা বাতেশা বুয়াইর কথা কইরাম, মা ইগো যে জল্লাদ, আমারে আস্তা রাখতা নায়। ইয়াল্লা রে বা চাচা, তুমি কিতার লাগি ডরাইরায়? কিচ্ছু অইতো নায়, আমি আর আব্বা নানি সামনে থাকমু। তোর বাপ নি বেটা, তোর বাপে আমারে দিয়া কবিরাজি করাইবো নি? তোর বাপ অত বুঝদার, মাই গো, আমি জীবনে অইলা মানুষ দেখছি না। অত কাহিনী করিও না রে বাবা, জলদি করি আমার লগে আও, আমি গিয়া ঘুমাইতাম। ও ভাতিজা, তুমার মার সমস্যা কিতা? চাচারে কও, দেখি আমার ইলিমে নি কুনু কাম করতাম পারি। সমস্যা তো বেশি কিচ্ছু না। সমস্যা নানি, আমার লাখান আম্মায় খালি ঘুমায়, খালি ঘুমানির রোগ। ও, ঘুমানির রুসুম তুমার মার নানি? অয়, অয়। তুমার লাখান। ও তো সকাল 7টার সময় দিন নানি, সকাল সন্ধ্যা 7টার সময় দিন ঘুমাই নানি। আচ্ছা, আচ্ছা। আর দুপুর 1টা, 12টা 1টার আগে উঠতা চায় না, খালি ঘুমায়। বুঝছি, চাচায় তুমারে কবিরাজি শিখাইলাই, আর তুমি কিতা করিলাইবায় না তুমার মারে কবিরাজি? কিতা তাই কিতা মাতো রে বা চাচা, আমি জীবনে কবিরাজি করছি না। আমার বাপর গুতে কেউ কবিরাজি করছে না। তুমি আমার লগে আইবায়, আইয়া মার চিকিৎসাটা করো। ও বাবা, তুমি পারতায় নানি? পারবায়, একবারে সহজ কাম। তুমার মার চকুত মারে নানি, তুড়া গুড়া মরিচ লাগাইলে দেখো এক 4 দিনর মাঝে ঘুমাইতা নায়। আইজ কিবা রে বা চাচা, গুড়া মরিচ নানি তুমার জাগা মতো লাগাইয়া দিলে। যাইবায় কিনা আমার লগে অখান কও। বাবা রে বা, বেয়াদবি করিস। আমি মুরব্বি, তোর বাপর লগে। মুরব্বি? তে আমি যে তুমারে সুন্দর করি কইরাম, আমার মারে গিয়া দুইটা ফু দিয়া আইও। যাইবায় কিনা অখান কও, চলো। যাই, যাই, যাই। বাবারে সানাও, নাইলে জাগা মতো লাগাইয়া দিমু তুমার লগে। আচ্ছা রে বাবা। ও আল্লাহ, তেরা মিয়ার চকুত ঘুম আনিয়া দেও। ও রব্বুল আলামিন, ঘুম আনিয়া দেও। আল্লাহ, ও শান্তি নাই, না ঘুমাইলে শান্তি কিলা আইবো? না ঘুমাইলে শান্তি কিলা আইবো রে? ও শান্তি। ঘুম পাড়ানি মাসি পিসি, তেরার চকুত আও, তেরার চকুত আইয়া এক জরা ঘুম দিয়া যাও। ঘুম পাড়া, ও গাছ, এটা, ভাই, এরপরে নি ঘুমে তোরা আয়নি, এরপরে নি ঘুমে তোরা নিয়ে আয়নি। আল্লাহ, ঘুমাইবার দোয়া তো ভাই, আল্লাহুম্মা বিইসমিকা আমুতু ওয়া আহইয়া। ঘুমাইলাম, বিসমিল্লাহ। ও দেখো বা সোনা, আমার দামান্দর হালত। বেটায় আর জাগা পাইছইন না, গাছর তলে আইয়া ঘুমায়রা। ইনো ফুকে জুকে খাইবো বা সোনা, ইতা খিয়াল করতো না। কত বেআক্কল কেনে বা সোনা। ওটা, ও বেটা দামান বেটা। ও দামান বেটা। দূর, দূর যা। ওটা দামান বেটা। ও দামান বেটা। ধুর, কি করে? ডিস্টার্ব করিস না। কত কষ্ট করি এক জরা ঘুম আনার চেষ্টা করি। ইয়া আল্লাহ, হারছি আইজ ইজ্জত মারিয়া। ডিস্টার্ব করিস না। ও বেটা, আমি তোমার হউর, চাইয়া দেখো রে বাবা। ও দামান। হারছে, আজকে মাইর খাইয়া হারছে রে। ইয়া। কইলাম চকুত খালি ঘুমটা গিয়া লাগছে, এর মাঝে ডাকাডাকি করে আইয়া। ইয়ে রে, ও ফুত। আরে গুলাম বাচ্চা রে, তোরা ঘুম আওয়ার পথে এর মাঝে ডিস্টার্ব দিলে রে। এই, এখানে ডিস্টার্ব দিলে। ও বেটা, তে তো বাড়িত গিয়া ঘুমাইতায় রে বাবা। ইনো গাছর তলে কেনে বা, ফুকে জুকে নু খাইবো। ও বেটা, ও দামান, দামান বেটা। তোর দাঁত, দাঁত, দাঁত। ইয়া আল্লাহ। আব্বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও বেটা, জি। ইনো গাছর তলে ঘুমানির দরকার কিতা রে বাবা? ফুকে জুকে খাইবো। অনো দেখি তুমি গাছর তলে বইয়া ঠকরাইরায়। আব্বা, আমার মনর মাঝে শান্তি নাই। চকুত একটা মিনিটর লাগি ঘুম নাই। বুঝছো না নি? খালি জানো অশান্তি করে, খালি অশান্তি করে। ও খালি একটু ইয়া ঘুমাইছি আব্বা। বুঝছি। ও আব্বা, আমি আপনারে কুনতা কইছি নি? না, না, না রে, আমারে তেমন কুনতা কইছো না বেটা। দেখলাম ঘুমর মাঝে কিতা আবুল তাবুল মাত। ঘুমর মাঝে? আব্বা, আমি ঘুমাইছিলাম নি? আমারে আইয়া আপনে ঘুমো পাইছইন নি আব্বা? ওই, ওই, মনো কয় ঘুমাই গেছলায় বেটা, লাগলো তো ওলা। তে ঘুম যদি লাগের বেটা, তে বাড়িত গিয়া ঘুমাও। আব্বা, আমি ঘুমাই গেছলাম? ওই। আব্বা রে বা, আমি যখন ঘুমাই গেছলাম রে বাবা, আমারে না ডাকলে আপনার কিতা এমন ক্ষতি অইলো নে? কিতা মহাভারত এমন অশুদ্ধ অই গেল নে, কউক্কা চাইন? চোখটা যখন লাগি গেছিল, আমার ডাকাটার দরকারটা কিতা? ইয়া আল্লাহ রে বাবা, আমি তো ডাকছি রে বাবা, তুমার বালার লাগি রে বাবা। কই কেনে গাছর তলে ঘুমাইছো বেটা, একটা হাফে জুকে কামড় মারি দিবো। তে বাড়িত গিয়া ঘুমাইবায় নি, এর লাগি আব্বায় ডাকছি। হাফে জুকে খাইলে তো আব্বা ভালা আছিল। আমি এই যন্ত্রণা থাকি মুক্তি পাইলাম নে আব্বা। আমারে কিতার লাগি আপনে ঘুম থাকি তুললা কউক্কা চাইন? ইয়া আল্লাহ, ইতা মাততে পারে না রে। সব অইলো আল্লাহর ইচ্ছা রে, বুঝছো? আও বাড়িত যাই রে ফুত, তুমারে লইয়া বাড়িত গিয়া ঘুমাইবায় নে। আর আমিও আমার ফুড়ি গুতারে দেখিয়া আই। তাইলে বুঝি না রে বাবা, আমার যখন ইখানো ঘুম আইছিল রে বাবা, আমারে টানিয়া তুলার দরকারটা কিতা আপনার? আচ্ছা, আপনে আমরার বাড়িত যাউক্কা, চা নাস্তা করউক্কা, একটু রেস্ট লইয়া এরপরে আপনার বাড়িত যাইবা নে। দরকারে রই যাইন, আমি সমস্যা না। যাউক্কা। ও ফুত, এরে, এরে, আব্বার এখন কথা। ঘুমর ধুন যখন তুমার মাথাত আইছে না নি, বাড়িত গিয়া বিছনাত হুতা মাত্র রে ফুত ঘুমা। আও আব্বার লগে বাড়ি। বাড়িত তো ঘুম লাগে না, হয়তো আমি অনো আইছলাম রে বাবা। আর ঘুমর লাগাল যখন পাইলিছলাম, আমি তো একটা উদ্দেশ্য লইয়া আইছি। তুমি আব্বার লগে আও। ঘুমর ইয়া, তুমি আব্বার লগে আও রে ফুত। জুতাখান পাও, জুতাখান পাও। সোনা ফুত, ভাই, সোনা ফুত। আপনে জুতাখান পাও। আপনে কি কামটা করছইন? পারে। আপনে কি কামটা করছইন আমারে? হউন, আব্বা, আব্বা। আব্বা নু হউন নু। ধরো। কিলা কইছিলাম আব্বা? না ডাকছিলাম, না ডাকছিলাম। না, না, না। এ, ওলা। বাড়িত গেলে নাক ডাকাইয়া ঘুমাই। ওলা ডাকছিলাম আমি। ওই, হালকা ডাক। ওলা ডাকছিলাম আমি। না, না, ইলা ডাক, ইলা। ইয়াল্লা বাস, ফোন দেখ, দেখি হোক নাই। ভাতিজা, লাগাই দে। কিতা লাগাই দিতে? কইছিলাম, লাগাইলে তো কামাইবো। কিতা লাগাই দিতে? ও বেটা, কত কইলাম আমি তুমারে গুড়া মরিচ লাগাইতায়। গুড়া মরিচ লাগাইলে মানে 2 দিন ভিতরে তুমার মা ঘুমাইতা না। কিতা বে রজব আলী? তুমার ফুয়ারে কিতা হিকাই দেছ? বুঝলাম না। না গো বুয়াই, তুমারে একটু টেস্ট করি দেখলাম, তুমি ঘুমো নি না মজাক। ঘুমাইতাম পারি না রে ভাই, তারা বাপ বেটার যন্ত্রণায়। চাচা বউ, বইলাম। চাচা, বাবাজি। আম্মা সন্ধ্যা থাকি লাগাইয়া না, দুপুর 12টা 1টা পর্যন্ত ঘুমায়। এর বাদে আর ঘুমাইতে পারে না। মানে সন্ধ্যা থাকি লাগাইয়া দুপুর 12টা 1টা পর্যন্ত ঘুমায়, এর বাদে আর ঘুমাইতে পারে না। ঘুমাইতে পারে না। সারা রাইত। ঘুম কম হয়। ঘুম কম হয়। বুঝছি, বুঝছি। ইটা তো আমার দামান দশা, এটা আমি জানি না। হয়। ও ভাই, একটু তুমি উঠো না, উঠিয়া বও, তোমারে দেখি। উঠিয়া বও, ওই, ওই, উঠিয়া বও। ওই দেখো, তাই হবে। আম্মা যত সময় ঘুমাইন না, তাই অত সময় ঘুমায়। এ নাসিমা, ওগুলো দুইটা থাবা দে। এ বুড়ি, আমি বালা ঘুমাইলাম, আমার একটু ঘুম বেশি। বুঝছি। তুই কেনে ঘুমাস ঘুমাই, আমি কোনটা বুঝলাম না। কাম করবো করি, তাই কাম করতো না। করে ও ভাইসাব। ও গো, একটু ওবার হো, ওবার হো, ওবার হো। একটু উন্দো। কিতা বার হইলো? কিতা দেখি হইছে? উন্দো। উন্দো হইতাম আবার কেনে? কইলাম। কিতা বেরো জমানি? তোর সাহস তো কম না, তুই আমার গাত হাত দিলে কিতা লাগি? ও ভাই, তোমার গাত যদি আমি হাত দেই না, তে আমি বুঝবো কিলা? তোমার ঘুম কুনবায় থাকি আয় আর কুনবায় থাকি যায়? আমার ঘুম কুনবায় থাকি আয় আর কুনবায় থাকি যায় তুই বুঝতে না নি? এই মন, পাকঘরো যা, গিয়া আমার আইলা খান লইয়া, তার আত খান আমি কাটিয়া রাখি দিমু। হারামজাদা, হে আইছে আমার ঘুম বুঝা, তার কত বড় সাহস, হে? আম্মা, আমি আনি দিতাম নি আইতা? এই, তুই আনা লাগতো না, আমি গিয়া আনতাম। শুনাও বানু, পারনার বাবা, বুঝছো নি? আমি তোমার বাপর সমান বেটা। আমি তো পয়লা মূলেও কইতাম, তোমার বাড়ি খান তাত আমি আইতাম না। তুমি তো আমারে জোরে লইয়া আইলায়। আমার ব্যাপারটা মাফ করি দেও রে বাবা। আমি আর তোমার বাড়ি খান তাত আমি আইতাম না। আইতে না কিতার লাগি? 100 বার আইবে। কবিরাজি করতে বালা কথা। মানুষর গাত আত দিয়া, বেটিন্তর গাত আত দিয়া কি জাতর কবিরাজি রে? আজকে তোর আত আমি কাটিয়া রাখি দিমু। এই মন, যাস না, দাঁড়াস না। আম্মা, তুমি বেটারে ধরিয়া রাখো। আমি যাইতাম, তুমি দাঁড়াও। আমি রাখতাম আটকে গিয়া। ও গো, তোমার কথা ভালো লাগে না। তুমি আমার আল্লাহ রাখতে পারবো না। আমি আর বুয়া কবিরাজি করতাম না রে বুয়া। আমার বেটিন্তর গাত আত দিছে, ফসল কাটি ফেলে, ফসল কাটি ফেলে। কইছে বেটিন্তর শরীরে আত দিতে না। খারাপ কুনানোর, কত বড় সাহস তার। আজ করে দেখবে কিতা করে। ও ভাই, ও ভাই, আমি তওবা করলাম, বুঝছো নি? আমি আর কবিরাজি করতাম না। কিতা কইলে? কবিরাজি আর করতে নায়। কেনে করতে না? কবিরাজি করতে বালা কথা। বেটিন্তর শরীরে আত দিতে কেনে? ও ভাই, আজকে লাগি আমারে ছাড়ি দেও, বুঝছো নি? আমি আর তোমার বাড়িত যাইতাম না। আমি গো ভাই বুয়া কবিরাজ গো। তুই বুয়া কবিরাজ। ওই, ওই। তুই স্বীকার করছস না, তুই বুয়া কবিরাজ? হ্যাঁ? আমি স্বীকার করছি। ও ভাই, আমি তো এটা আমার পেটর লাগি করি, ও ভাই। পেটর লাগি করতে করতে আমার বাড়ি পর্যন্ত পৌঁছে গেছস। এই নাসিমা, যাস নাই মনে দেরি হচ্ছে, তাকে লইয়া গিয়ে যা, নাসিমা রে। এই, হারামজাদা, তোর কত বড় সাহস? তুই আমার বাড়িত আইছস বুয়া কবিরাজি করতে করি। আমার ফুয়ারে সহজ সরল পাইয়া বুদ্ধিবাদি দিয়া লইয়া আইছস না রে, আমার কবিরাজি করতে করি। হারামজাদা কুনানোর, দেখলে না কেনে? আজকে তো আজ থেকে রাখলাম রে, যে আজ যে মানুষটা কই গেলা? এখনো আওয়ার নাম আছে নি? কিতা যে কইতাম না, রাস্তাঘাট পুরো এখনো ঘুমাই গেলা। আর কিন্তু ঘুমাইলে তো একটু ভালো হয়। বলে ঘুমাই আইলা, বাড়িতে অটান করতে। একটা মাত আমার মুখে থেকে বার হইতে পারে না, টান মারি দিয়েছে। কিতা লাগি তো শাইলাইতে খরচ নাই। যা তুই একটু বাড়ি দেখতে পাই কই গেছে, যা করতে ও টুনা মাই গো, আমি রাস্তাঘাটো ভালো না গো, আমালে ওটা ফুলিন পাইতো নি, আমি রাস্তাঘাটো গিয়া কই ঢুকাইতাম, আউলো বলিয়া ঘুমাইলাম। ঘুমাইলে তো ভালো আছে না, শান্তি হইল অনেক কিছুটা। আমি একটু কইলাম, ঘুমাও। কি কামটা করলা রে বাবা? কতটা দিনে আমার একটা ঘুমর চিলি খাইছে। আপনি কি আমার কাছে ইয়া মাবুদ। ইয়া, মুখ আর মনে করো না। ও কামটা করলা কিলা? ভুল হয়ে গেছে, বাবা। করলা কিলা ও কাম? আই বাবা। ইয়া। তুমি কই আছলা? আমি? আব্বা, কান্দিলে তুই আনলে। ও টুনা মাই গো, আমার ভাইটা বিলকি ডুই গেছে। ইয়া আল্লাহ গো, মাই কি দিয়ে দাঁড় গো, মাই না, মাই। তোমার ভাই দেখি গাছর তলে বইয়া অমনে বেটা, গাছ। কই গেছলা নি? ইয়া আল্লাহ, ও, কিলা, কিলা, কিলা গাইরাম? ওলা। ওলা আমার ঘুম লাগি গেছিল। ওলা যখন আমার ঘুম লাগি গেছিল, আমার কে তুলছে? ইস। তাই। তাই কি আমার কিতা লাগি টাকা তুললা? আমি তার, ওবা সুমিত বাপ কি, আমি কিতা অপরাধ করছিলাম তোমার? আচ্ছা, আমি আব্বা, আব্বা, ও তুমি কামটা কিতা করলা রে বা? তুমি কওছাইন কি কামটা তুমি করলা? হ্যাঁ। ঘরে দুয়ারে তো আমার ঘুম লাগে না। গাছর তলে কিমান ঘুমটা লাগছে, তুমি কেনে ডাকলায় রে বা? ও শান্তি লাগে, তো শান্তি তো আছে। ও। হ্যাঁ? ওই টোটাল ওইটা গুলো টুলো পলাট করে দিত। ইয়াল্লা। কিতার অপরাধ করছি? গুলো টুলো পলাট টাইম করতো। বেশি মানুষ শুনে সপ্তাহ। ও সুমিত বাপ, গুলো তোর কিতা বা? ইয়াল্লা, সুমিত বাপ নাই রে। আব্বা ডাকতা, আব্বা কিলা ডাকবো? ঘুমর খালি সিলিকটা লাগিয়া আইছে কেন? জি অয়। একটু শান্তি নিঃশ্বাস ফালাইতাম চাইছিলাম। তাই এক টিপ মারিয়া আইলা না ঘুম থেকে, তুমি ডিস্টার্ব করিলেই তো। ইয়াল্লা। ও বেটি। টলি। ও বেটি। আব্বা, তোমারও যে আমি কিতা কইতাম রে বাবা, তুমি কেনে তানে দরিয়া বাড়িত আনলা? তাইন ঘুমাই গেছলা যেবা, তুমি ডাকলায় কিতা লাগি? কোন কারণে ডাকছো রে বা? হি? ইটা কিতা কইবে বিয়াক্কল ফুড়ি? ইতা বিয়ালাই মাত মাতলে চলবো নি বেটি? বেটা রাস্তাঘাটে ঘুমাইতা কেনে ঘুমায়? গাছর তলে আগানে বাগানে ঘুমানির দরকার আছে নি? জুকে ফুকে খাইবো বেটি, কানে দি কেরা ফুক হামাই যিবো। ঘরো নিয়া ঘুম পাড়তা, বিছনাত নিয়া দে বেটারে ঘুমাউক্কা। আব্বা, আর লাভ অইতো নায়। বাড়িত আইলে আমার ঠাটা পড়ি যায়। চকুর মাঝে যদি লাটা লাগে, আব্বা, ঘুমাই না নি। এরপরে চোখ খুলি যায়। অউ ধরনর ঠাটা পড়া পড়ছে চকুর মাঝে, বুঝছো নি? ওই, ওই, টালইটা আব্বা, আমিও নানি দেখছি, ভাইসাবে নানি কততা নানি লাগাইয়াও নানি ঘুমানির টেট্টা করইন, কিন্তু টাল বলে টাটা মালি ডলিয়াও নানি ঘুমাইতে পারইন না, অমনে টাইলাইন। ইটার লাগি তো তানরে কতদিন কইছি টুপালগুলো লাগাই দিতা, তিলর জীবনের লাগি একবার নি তিনটা। ইয়া আল্লাহ, ই তো দেখরাম পাগলর কারখানাত আইয়া পড়ি গেছি। ইস। ওরা দামান। ওরা আল্লাহ জিতা রাখছইন, কউক্কা। ইয়া আল্লাহ রে, এরকম। আমার গেছে লাগে রে, তোমার যেন ঘুম আয় না। ইটারে বাবা ডাক্তরি কুনু সমস্যা নাই। ডাক্তর নাই? না রে, বালা কবিরাজ দেখাও। বালা কবিরাজ দেখাইলে আমার গেছে লাগে ঘুম লাগে। আব্বা, তোমার কিতা মনে অয় বা? আমি কুনু জাগা বাকি রাখছি না, তানরে লইয়া গেছি না, কবিরাজ আনছি না। লাস্ট এক কবিরাজ আনছিলাম, ও মাইলেনরির কারণে, ও মাইলেনরির পণ্ডিতির কারণে কবিরাজ বাগিয়া গেছে। আচ্ছা, ও টুনা ভাই, আমি কিতা করতাম, কুনু টালর তুমি কিতা করছো না ওখান? কিতা করছো না? টালর পুলিলে নানি, কিতা তো না, আচ্ছা, চলি। জানে খর গো তোরে জানোস নি, চিনোস তো? আমি যে, টপ, আমি যেখান কইছি নানি, বলে হাতা কুটা কইছি। তাই কবিরাজরে ডর দেখাইয়া বাগাই নিছে। ডর দেখাই নিছে। তাই বলে লাত মারি দেন, উষ্টা মারি দেন। ওই যে আমি নানি, অফিসর মাঝে একটা লাত, আব্বার ভাই। অফিসার। আমার আব্বা। অফিসার এই যে লাত মারি দিলাম, গড়িয়া পড়ছি নানি, ওখান কই দিছে। আচ্ছা। আমার বলে রাত্রি বার অভ্যাস আছে। ও ডরাই গেছে। সব বুঝতার লই আমি পড়ি গেছি, আব্বা, আমি অশান্তির মাঝে আছি। ই তো দেখলাম দামান্দর মাঝে বিরাট দোষ। অফিসর বসরে লাত মারি দিছে। আমি হউররে ও এন্না মারি দিল। অখন আরোকটা মারতে সময় লাগবো না। ইজ্জত লইয়া হরা লাগবো। ও টালুইটা, কিতা চিন্তা করলে? ডলাইতো নি? না গো মাই, ডরাইছি না বেটি। আর চিন্তাও তেমন কররাম না, ওটাও ভাবরাম তা লইয়া যে অফিসর বসরে বেটায় লাত মারি দিছে। খালি অফিসর বস না তো। জানো নি তাইন আরো কিতা কিতা করইন? জানো সামনে দি তাইন ডালেও পায় না নি, ডালেও বলের লাগান কিক মারি পালায়। ঘুমো ডিস্টার্ব দিলে মারি দিল, ঘুমো ডিস্টার্ব। ওই তো। বেশি মাততে না, মুখ বন্ধ কর। আব্বা? আব্বা যাইরাম দে। আব্বা যাইরাম দে, আব্বার শরীর বেশ ভালা না, রাইত ঘুমাইছি না, ঘুমে ফালাইয়া। চালা দিয়া আকিলি। ও আব্বা, অখন তুমি ডরাইয়া যাইতায় কেনে বা? তুমি অনো খাড়াও, কিলা সমাধান অইবো, কিলা তার ঘুম নিন্দ্রাইবো, অখন তুমি আমারে কইয়া দিয়া যাইতায় না, অখন তুমি যাইতায় কিতার লাগি? বেটারে ঘরো লইয়া যা। মানুষর হুশ না থাকলে নানি, মাথায় কাম করে না রে মাই, কোন সময় কিতা করবো ইটা ঠিক নাই, বুঝছো? আমি আছি রে পুত বড় জ্বালার। ইবায়দি দেখ, বেটার ঘুম লাগে না। আর হিবায়দি তোর মা, তোর ভাই, তোর বইন, এরারে ঘুম তনে আমি ডাকিয়া তুলতাম পারি না, পানি ছিটা দিলেও কামে আয় না। আব্বা, এখান কথা কই দেবো আব্বা, জীবনে কেউ কিছু খুঁজি না, খুঁজার অভ্যাস নাই। আমি চাইছিলাম নানি, আমার এই বিপদর কালো, ঘুমর নিদানর কালো নানি, আম্মার গেছ থাকি আর ভাইসাবর গেছ থাকি নানি, তার খরচ ঘুম আনিয়া দেওয়া যায় নানি, হ্যাঁ? ইলা তো আনা সম্ভব নায় রে। ইলাখান যদি একজনর ঘুম আরকজনে আনতো পারতো, তে রে পুত আব্বায় আমরা বাড়ির হকল ঘুম আইনা তুমারে দিলাইলাম, বুঝছো? ইলা তো আনা যায় না রে বাবা। আমি আছি বড় জ্বালার মাঝে, কারে বুঝাইতাম। ও টালুইটা, আমি কইলাম নানি, ভাইসাবরে একবার নানি ডলগাটে খাদি মাতে নানি, তানর কাটে লইয়া দাও। হুনছি নানি, তাইন অইলা আল্লাওয়ালা মানুষ। ওই, ওই। বুঝছো নি? তাইন ইটা ঘুম, আকিলি ঘুম ডলাইয়া দিলাইবা। খারাপ কইছো না গো মাই। সুন্দর এখান কথা কইছো। ওটা দাও, ওটা। যাইবায় নি রে পুত একবার দরকার। এইবার আব্বা লইয়া যাইমু রে। কিতা কইছে বুঝছো নি? কইছে আখেরি ঘুম বলে। আলা ঘুম তুমার যখন আখেরি আর দিছে তাও। না, আমার মনে হয় না এখানে গেলে লাভ অইবো করি, বুঝছো জানি। মোটাই না, মোটাই আমার মনে হয় ঘুম নাই। আল্লাহ মনে হয় ঘুম সারা জীবনের লাগি নিছইন গি আমার। এরে, ওবায় হুনো, আব্বা যেহেতু কইরা তে এক কাম করো যাওগি, কওয়া যায় না কার আতো কার শিফা, আব্বা লইয়া যাইবা নে। ইয়া আল্লাহ, আমারে ইকানো টান দেখে নে গো মাই কছাই, আমারে টানার দরকার আছে নি? কচু বেটি বেটার লাইতানির দোষ আছে। খানা খানা যদি রাস্তাত রওয়ানা অই আর গাড়িত উঠা বাদে বেটায় লাত উঠি একটা মারে গো মাই, তে আব্বা শেষ, ডাইরেক্ট ডিস্ট্রিক্টর তলে। আর ডিস্ট্রিক্ট গাড়ির তলে পড়া মানে তো বুঝায়, উচ্চমাইনেও গস্ত নাই। ঢাকা মেডিকেল যাওয়া লাগবো, আর নায় মাদ্রাজ। ছি, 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 আব্বা। তবা, তবা, তবা। ইতা কিতা কইন আব্বা? আপনে অইলা গি আমার মুরব্বি। আপনার লগে অন্তত কি কাম করতাম না আব্বা। ও হুনো, আমার লগে কইতা বিয়াদবি বুলে করতো নায়। আমারে তো লাত একটা মারিয়া আরছে। আর কত গাইল্লানি গাইল্লাইলো রাস্তার মাঝে। আব্বা, কিতা চিন্তা করইন? না রে বাবা, চিন্তা কুন্তা নাই, অখানউ কইরাম যে মাথা আওলা জাওলা অইগেলে না। কে মুরব্বি আর কে যুবক, ইতা রে বাবা মাথাত থাকে। ইতা মাইন্ডো রাখবায় নি রে বাবা। ইয়া আল্লাহ, আব্বা, তাইন হকলতা মাথাত রাখবা রে বা। তুমি এর বাদে দয়া করো। তুমি ডরাইও না, তুমি তান লগে যাও, তুমি দরগার খাদিমর গেছে তানরে লইয়া যাও। একটা সমাধান আনিয়া দেও রে বাবা, আর কত অশান্তিত থাকতাম, বুঝো না নি তুমি? কত অশান্তি করো বাবা, ঘুমো লাগে রে বাবা। আচ্ছা, ঠিক আছে। ইলা যদি বেটায় যদি কয়, মুরব্বি মানবা, বিয়াদব মানবা। তে ঠিক আছে গো মাই, আমি বিকালে না, আমি বাড়িত যাইরাম, ইয়া বিকালে আইরাম, আইয়া বেটায় লইয়া যাই। ইয়া আল্লাহ আব্বা, আর বাড়িত যাইতায় কিতার লাগি তুমি? অনো তুমি গোসল করিয়া, খাওয়া দাওয়া করিয়া, একটু সময় ঘুমাইয়া তানরে লইয়া বিকালে যাইবায়। না গো মাই, অলাখান আমি দরকার যাইমু গি বেটি। আমি কাপড় চোপড় বদলাইতাম অইবো বাড়িত গিয়া, গোসল গোসল করতাম অইবো, কত কাম। আমি বিকালে আইরাম, আইয়া বিকালে বেটারে লইয়া যাই। ও টালইটা, হ্যাঁ? তুমি কাপড় টাপড় পাল্টাইয়া কিতা করতায়? এই কাপড় টাপড় তো ইখানো আটিও, বাইটা বেন নানি ঠাটাতে, আপে নাতে, পাল্টু নাতে, আলো কিতা কিতা আটো, ওটা পিন্দিলিবায়। ইয়াল্লা গো মাই, টালই সাব ইতা শার্ট প্যান্ট পিন্দি না রে। টলি টলি পাঞ্জাবিও আটি, পাঞ্জাবি পিনবায় নি? ইয়াল্লা না গো মাই, না, না, বেটার ইতা পাঞ্জাবি না নি। টালই সাবর গতরো লাগতো না, টালই সাব আছে বাড়িত আছে, ওটা পিন্দি। আব্বা, ভাত চিন্তা খাই দিবা। ও, ভাত? না, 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 বউত জীবনে লাভ খাইছি, যাই গি রে বাবা, যাই। কই ভাত খাইছি, বউত তুমরার বাড়িত ভাত খাইছি, যাই রে বাবা। কইলাম রে বাবা। আটাইয়া দিমুনে। ও আব্বা। আর আব্বা খাইয়া লাভ অইতো নায়। আমার মনে অয় না নি, তোমার আব্বা আর আইতা না, ডরাইছো মনে অয়। যদি খালি আমার আব্বা আইজ নাই, ও বান্দিরে, ও বান্দিরে আমি জানে মারি নিমু কইয়া। জানি তো। আমি জানি তো, নমন টিয়ার লাগানো মনে কাম এই, আমার আব্বা তো পারে না কখনো। তুই আমার আব্বারে, ওই যে, ওগু, কিতা কবিরাজ দিলে ডর দেখাইছ, আমার আব্বারে তুই ওলা ডর দেখাইছ। না, টালইটা পাইবা। তোমারে আমি কইয়া রাখলাম, আমার আব্বা যদি নাই নানি, তাইলে আমি জানে মারি নিমু। ও দেখতো নি বাইটা, আমি কিতা করতাম তুমি আমারে কইয়া দেও, আমি আটা মাতলে উডুট, মিঠা মাতলে উডুট, আমি যাইতাম কোন বায়দি? একদিন নানি বুকের ভিতরে নানি এমন ঠিক আইবো নানি, আমার দুই চোখ দেবাইনি মন চাইবো আমি ও বায়দি যাইমু। যাস না, এখন ও মুহূর্তে বারইয়া যা। তুই গেলে গি তো আমি বাঁচি। তোর যে অত অত্যাচার আমি করি, যাস না কিতা লাগি? বেশরম বেহায়া আবার আমার যাওয়ার হুমকি দিরে। যা অন থাকি বারইয়া। আল্লাহ মাবুদ, অত গুসা করিও না। খালি না গুসা সকল তার। তাইর লগে রাগ করিয়া কিতা, তোমার কিতা ফায়দা অইবো, হ্যাঁ? ভাত চাইটা দেও, ভাত খাই। একটু ভাত খাইয়া নিদান অইয়া শান্তি আয়। আরো শান্তির সুরে সুরে ঘুমে ধরতায়। ও যেখান করতায়, ওখান করো। ওই, গরো, গোসল করিয়া ভাত খাও, দেখো ঘুমায় নি। ঘুমাইলে শান্তি। জীবনেও আইতো না। দুনিয়ার তো বালা মায়ের টাইম একলা নিতে গিটাইলা তো নতুন করবো। ও আল্লাহ, ও ঘুরি ফিরি তাই কুকরি করে। তাইরে আমি কিতা কইতাম, কও চাই? তাই হকল মাথা কেন মাতে? এই! চলি তো, ওটা তো। সত্য খালি সরে কথা বলতে। তার সমস্যাটা কি? আও। ঘুমাই যাও তো, না তো, কবিরাজ, কবিরাজ, আমি না, আমি কবিরাজ জানিছি, আমি জানিছি। আমি ছোট মিয়া, ইলা কিলা বেহুশর লাখান রাখেন, কিতা অইছে? ইয়াল্লা ভাইসাব, আপনার বাড়িত গেছলাম। আচ্ছা। আমি কোন সুরত আমার জান খান তান লইয়া আইছি। কেনে, কিতা অইছে? ইমনর মারে ফু দিছো না নি? ও ভাই, ফু দিবার কাম নাই রে ও ভাই। উল্টা আমার ওজন কবিরাজি বারোটা বাজাইয়া হারছিল। কবিরাজির বারোটা বাজাইয়া হারছিল। ঘটনা কিতা? কিতা অইছে আমারে একটু খুলিয়া কও। ও ভাই, ফু দিতাম করি। ওলা তানোর গাত খালি আত দিছলাম। ও আত দিলাম কেনে? কইয়া আমারে এমন মাইর মারছইন। ভাই, কইয়া লাভ নাই, বুঝছো নি? বাদে ওইটা এখন দান, সেদাই লইতাম। ওগুর দুই আত কাটিয়া রাখি দিমু। আমি কোন সুরত ভাই, আমার জান খান আমি লইয়া আইছি। তোর? ওই। তোর নে দুই আত কাটার কথা কইছে আমার বউয়ে? ওই ভাই। কাটছে না যেন শুকরিয়া আদায় কর। তোরে ঠেং কাইট্টা যে রাখছে না, তোর যে মাথা ফাটাইছে না, তোরে যে উসমানীত ফাটাইছে না, ঢাকা মেডিকেল যে তোরে ফাটাইছে না, আমি যদি থাকতাম না নি, অত সময় তোরে মাদ্রাজেও গছলো না। আমার বউর গাত আত দিলাইছ, তোর তো নসিব বালা, তোরে যে জানে মারছইন না। ও ভাই, আমি মনে মনে সিন্নি মানছি রে ভাই, অখন তুমি আমারে যাইবার দেও। যাইতে কি নানি, যাইবার কে দিলাইতাম। ওই ভাই, তে আমি যাইগি। ওই যাইবে কি? আমার বউর আত তনে তো তুই বাঁচিয়া আইছস সিন্নি মানসা করিয়া। আমার আত তনে তোরে কে বাঁচাইবো? আমার আতো তো তুই মহা ও ভাই, মহা ভাই, সিন্নি মানসা করিয়া। ও ভাই, ও ভাই, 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 ও ভাই, ও ভাই, তোমারে বিশ্বাস করি আমি কথা কথা কইছিলাম রে ভাই, বিশ্বাস করি। ওই ভাই, ওই। বিশ্বাস করি। ওই ভাই। তোমারে উসমানীতে গছতো না। তোমারে ঢাকা ও ভাই, মেডিকেল, ঢাকা মেডিকেল। ভাই, ও ভাই, মাদ্রাজ, ও ভাই, মাদ্রাজ। আরে, ও ভাই, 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 তোমার দোকান পাওয়া ধরো ভাই। ও ভাই, তোমার দোকান পাওয়া ধরো না ভাই। আমারে তুমি ছাড়ি দেও। আমি অখন থাকি আমি কবিরাজি ছাড়ি দিমু রে ভাই। কবিরাজি ছাড়ি দিবে? অখন কবিরাজি ছাড়লে তোর কামে আইতো না। আমার বউর ইজ্জতর উপরে তুই হামলা করছস, তুই কবিরাজি ছাড়িতে নাই। তোরে এমনে ও ভাই গো, ও ভাই, ইজ্জতর উপরে হামলা না রে ভাই, বুঝছো না? আমি ফিটিত খালি আত দিছিলাম। ফিটিত আত দিছো। ও ভাই গো। ফিটিত আত দিছো। ও ভাই, ভাই, এ রে, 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 রে। ওই তো ভাবি এরা দাল দিয়া। আইতো তো। হারামজাদা। হারামজাদা। কই? আইতো যদি হাছাউ দাখান লইয়া পরে দাদি চাইরখান টুকরা করলাম নে। চাইরখান টুকরা করলাম রে ফুয়ারে দাঁত। কই? আইলো কই? ও ঘুম, ও ঘুমাও তে। ও ঘুমাও। হায় রে হায়। ইয়া আল্লাহ, তুমি এইসব মানুষ ঘুমার, আমার টাটা করবে কোন দিকে? আমার কোনো কারণে টাটা করবে, বুঝলাম না। ইয়া আল্লাহ, ও শান্তি, ও শান্তি, ও শান্তি বাসা বাদ দিলি কি আমার? অমুক, দেখো। আল্লাহ, আল্লাহ। ও, এই মানুষটা পড়িয়া ঘুমাই গেছে, আমার টাটা পড়ি গেছে। আর পারলাম না, আর পারলাম না রে, আর পারলাম না। আল্লাহ। আল্লাহ, অশান্তি রে, ভালা লাগে না। কিতা অইছে তুমার? এই হেমানো লাখান আর গরু লাখান সাইডে রাখি তার লাগে তুমি, হি? আল্লাহ গো, তুমি এক ঘুম দিছো গো। তে কিতা করতাম? আল্লাহ। তুমার ঘুম নাই, আমার মানষে কিতা ঘুম নাই? আমার ঘুমটা পড়লো তে। আমার, দেখি, বিসমিল্লাহির রহমানির রহিম। দেখি। অশান্তি, দিন মাতিও না, মাতিও না, লাগি যিবো। লাগি যিবো গো। হায় রে। লাগি যিবো। বিসমিল্লাহ। চাইরায় কিতা তুমি? যাইতাম নি বারো ঘর থাকি আমি। দিনও জ্বালাও, রাইতও জ্বালাও, ঘুমাইতাম আমি সারাটা দিন আমি বান্দিলা খান খাটি করো। নিচে চেষ্টা করতাম যে মাটি তুমার জাহান্নামো যেন মন চায় তুমি যাও। ঘুমাইতে দিবায় কিনা না বারো দিতাম কোনটা? আচ্ছা, ঠিক আছে, তুমি ঘুমাও। তোমার তো পড়লে ঘুমাই। ও, দেখছি, দেখাই, ঘুমাইছে। বিসমিল্লাহ। ঘুমাবে। আহ, আল্লাহ। ওই তো নাই। ওই তো নাই গো। ওই তো নাই। ওই তো নাই। চেষ্টা করছি আমি। চেষ্টা কিছুই করছি না। চেষ্টা কিছুই করছি না। তোমার সমস্যাটা কি? হ্যাঁ, আমার? গরুর লাখান তুমি ছাটাছাটি কিতা লাগি করো? আমার কইবায় নি তুমি, হি? ঠিক। আমি গরু? আমার গরুর লাখান লাগে তোমার? তো কিতা কইতাম তোমারে? নিজে ঘুমাইতে না পারি মানষরেও ঘুমাইতে দিতায় না আমি তুমি, হি? বন্ধু, তোমার যদি ইলা ঘুমাই থাকতো না, তে বুঝলায় নে। নিজর অইলে বুঝলায় নে। ঘুম না অইলে, ঘুমর জ্বালা, ঘুম না অওয়ার জ্বালা কতখান, কত প্রকার ও কি কি। আমি বুঝলাম আমি না। বুঝলাম। আমার যেন কিলা অশান্তি করে। আমি বুঝলাম না নি আমার কিলা অশান্তি করে। তোমার ঘুম না হয়, তুমি আমারও ঘুমাইতে দিরায় না, আমারও অশান্তি দিরায়। তুমি আমার ঘুম থাকতে তো আমি ঘুমাইতে পারলাম না। একটু সময় তুমি ঘুমাইছো না গো, তোমার কিলা অশান্তি গো। আর আমি দিনে রাইতে কতটা দিন ধরি যে ঘুম লাগে না, আমার অশান্তি তুমি দেখরায় না। কিতা করতাম তোমার লাগি আমারে কও? কোন জাগা ধরিছি নি তোমারে লইয়া? ডাক্তার, কবিরাজ, কোন জাগা মিস আছে নি তোমারে আমি লইয়া গেছি? এখন সমাধান যেহেতু অর না, আমি কিতা করতাম? আমার জানটা তোমারে দিলাইতাম, কও। না ওখানে দিলাইতাম। এরে, ও, একটা কাম করো না রে। আধা ঘন্টা একটু টিপিয়া দাও না কানে। আস্তে আস্তে টিপলে দেখি ঘুমটা লাগে নি রে, দাও না, দাও। বাপ রে বাপ, তোমার বিবেকটা দেখো। আস্তাটা দিন আমি বান্দির লাখান ঘরো কাম কাজ করি, হি? এখন আধা রাইত আমি তোমার ফাও টিপিয়া দিতাম। কোন হিসাবে তুমি ও কথাটা কইলে আমারে, হি? বুঝলাম না, ইতা কিতা মাতো তুমি, হি? তুমি আমার কিতা বউ নায় নি? একলা টিপা দিলে কিতা অইবো তোমার? ও, তুমি খালি তোমার ফাও টিপাটা দেখলায়। আমি যে একটা মানুষ, আমার যে একটা জান আছে, আমার জানে একটু আরাম তুকার, ওখান তো তুমি দেখলায় না, হি? বাপরে। আচ্ছা, ভাবি, কিতা অইছে? চিল্লাইলা কিতা লাগি? দেখো। সব জোর। আরে ফুয়া গিয়া আইছে। এই, তোরে তো আমি 100 দিন না করলাম, তুই যে কোনো সময় আমার বেডরুম আইতে না, বিশেষ করে রাইতে আমার বেডরুম আইতে না, তুই কেনে আইছস? তোমার তো চিল্লানি হুনি আমি আইছি, আমি কিতা এমনে এমনে আইছি নি? গরুটা বলে লাগান, লাগান চিল্লাইলা। দেখলায় নি সাহস? হি হুনলায় নি কিতা কইলো তা? টলি তো, টলি। আচ্ছা, ইলাখান তাইও না, আমার দিয়ে ডর করে। তোমার আনোর কিতা অইছে, ইখান তো কইতা। না বে, কিচ্ছু অইছে না বে। ওই যে আমার ঘুম লাগে না, ছাটাছাটি করলাম, ছটফটি করলাম, বুঝছো তো নি ভাইয়ে। আর ও তোর ভাবিরে কইছিলাম, মানে, আধা ঘন্টা একটু টিপাইয়া দিবার লাগি আর কি। ও উঠিয়া কইরা, আধা রাইত কিছু সময় কিলা টিপাই দিতাম, এ? তাই সারাদিন কাম কাজ করছইন, ও আর কিচ্ছু না। ইয়া আল্লাহ, ও তো মোটা নি, ও তো মোটা লাগি তোমরা মাইর করি মরি যাইলা। নি তো মোটা না ভাই, পাও আমার করো, আমি তোমারে পাও টিপিয়া দিলাম। ও। ওইটা দিমু, উঠো, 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 আরামসে দেখো তোমার ঘুম লাগে। ঘুমাও, তুমি ঘুমাও। আমার করো, আমার করো। এই, কিতা অইছে? কও। তোর অত বড় সাহস, তুই কামলা ফুরি অইয়া আমার সামনে, আমার বেডরুমো, আমার জামাইর পাও টিপিয়া দিরে, বডি ম্যাসাজ করিয়া দিরে। তুই সাহস কই পাইলে গো? ইয়া। এটা বডি ম্যাসাজ করি, তুই তো আমি পালা লইকাম, চিনি লইছি, এটা তো মোটা নাই। তাই না, আচ্ছা। তাই না, তো ইয়া, এই, চিনিস না? ঘুমাইতে পারলা না। তার শরীর সব বাইবে গেল, মানে কত বড় সাহস তাই দেখায়। আমি এটা জিনিস বুঝি না, গো, আমার কিতা বইন জানি সম্পর্কে। বইন? তাই তোমার কোন লয়ে বইন? আল্লাহ মাবুদ মুখ পুড়িয়ে ভাই ডাকে। এর বাইরে তুমি ফাও টিপা দি দিরায় না, তাই তো দিয়ে। আচ্ছা, আচ্ছা, মুখ পুড়িয়া ভাই ডাকে করি, তাই একটা ফুরিকে অইয়া তোমার শরীরও টাচ করতো, তোমার বডি ম্যাসাজ করতো, ফাও টিপিয়া দিত। এই, আচ্ছা, আর চারটা আসর বই দিমু। হর, হবে হর, সাইড লাগ। না, বাড়িয়ে যা, বাড়িয়ে যা। তুমি দিবা? আমি দিমু তো। টিয়া কি কিনে কৌটার উঠো, ভালো বেঙ্গা, ঠেলো বেঙ্গা করলা। কি সারা মারো? এই, বাড়িয়ে যা। নেক্সট টাইম যদি এই ধরনের বেয়াদবি করে থাকস না, টস করি। ইয়াল্লা, বেয়াদবি করছে না। টাটা কোটা কইটা? ফাও হরাও না, ফাও হরাও। প্লিজ না। আমি বুঝলাম। আচ্ছা, বাড়ি, বাড়ি, বাড়ি। কত বড় সাহস। তুই কোনটা শিখাইলি রে তোরে? আমার আমি তো আইটা মাতলাম না। তোমরা দিয়ে কাওয়া কেট কেট করলায়, আমার তো ঘুম টেট। তুই তো ন কান ফাটিয়া থাকস, ইলা খালি আমার বেডরুমো আইয়া ঢুকতে আমার জামাইর কান্দা থাকি। ও বোন, যাও, ও বোন। ভাবি, তোমার গলা না মসজিদের মাইক, আজান দিলে কেন না রে তোমার গলা? ও বোন, যাও, যাও। আইটা দেখ। যাও, তুমি যাও। টিপিয়া দাও, সুন্দর করে। তোমার সমস্যা কিতা? তাই তোমার ফাও টিপাত লাগছে, তুমি দেখি বড় খুশি অইয়া হুতি গেলা। আমি দেখি, ভালা লাগে নি, আমি ঘুমর মরা রে সোনা, আমি দেখি কোনো মতে যদি একটু ঘুম লাগে, তাহলে আমার শান্তি দিলে। বউ কান্দা তোমার ঘুম লাগে না, কামলা ফুটি বেটিয়ে এক ফাও টিপিয়া দিছে তোমার ঘুম লাগে ও না। সোনার বউ গো, তুমি তো গো টিপাইয়া দিলা না, আর গো তো তিন রাত তোরা ইয়া তোর দরদি। খুশি নি তুমি, কামলা বেটি ফাও টিপিয়া দিছে? আচ্ছা, দিতে আমি 10 দিনে খুশি নি তুমি? ছি, নাউজুবিল্লাহ। নাউজুবিল্লাহ, না? তো এ, কিতা অইলো তে? টিপাইয়া দিবা না শাইলারে ডাক দিতাম? এ? অইছে রে শুনো, শাইলারে ডাক দেওয়া লাগতো না, আমি দিরাম। দিন অইলে ঘরর কাম করা, রাইত অইলে আমার ফাও টিপিয়া দেও। আমার ইখান জান না। ইয়াল্লা, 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 ইয়াল্লা। ইয়াল্লা, ই যেলা টিপাইয়া তুমি দিরা, ঘুম আইতো আছে। আর যদি বলে ঘুমাইও, তোর ইয়া দৌড় দিব। তে আমি কিতা করতাম, তুমি আমার অখানতা কইয়া দেও। তোমার ফাও টিপাইয়া দিলেও জ্বালা, না দিলেও তুমি গিয়া কামলা ফুড়ি ডাকিয়া দিলা, তোমার ফাও টিপাইয়া দেওয়ার লাগি। ইটা আমি সহ্য করমু বউ অইয়া? আল্লাহ, অইছে রে সোনা, আমার আর ফাও টিপানি দেওয়া লাগতো না, বুঝছো? ইলা যদি তুমি টিপিয়া দেও না নি, আর তুমি দেওয়া আমি ঘুমাও। দেখি আমার ঘুম লাগে নি, আল্লাহ দিলা কেন ঘুম। ঘুম। আল্লাহ জানো আমার কোন বিপদো ফালাইছো না, আমি কিন্তু বুঝিয়া পাই না। আল্লাহ, আল্লাহ। উফ, ও মা, এর মাথা কত না একটু ভালো। আবার কিতা অইছে? অনু কইলে তোমার কুন্তা লাগতো না, তুমি চাইলে না একদম কইবায় না। এ শালা, কিতা? ঘুমা। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আযীম। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আযীম। ইয়া আল্লাহ, আমি কিতা, কিতা স্বপ্নে দেখলাম? ইয়া আল্লাহ, আমি কিতা, কিতা স্বপ্নে? লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ, সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। কিতা অইছে কোন এখানে? ইমনের মা। আমি ওর মাঝে বইছিলাম। বওয়ার মাঝে আমার চোখ লাগি গেছে। ও চোখ লাগা বাদে আমি অনেক দুঃস্বপ্ন দেখছি আমি। আব্বা। ইলা দুঃস্বপ্ন আমি জীবনে দেখছি না। ভাই, কিতা কও? তুমি ওখানে বইয়া ঘুম লাগিছিল। ওই রে পুত। ওই রে পুত, আমার চোখ লাগি গেছে। ভূত পাইতে একবার। দুঃস্বপ্ন দেখছি, দুঃস্বপ্ন দেখছি। দুঃস্বপ্ন দেখবায় না নি? খালি আমার দোষ, আমি খালি ঘুমাই যাই গিয়া। তুমি তো কোনো ঘুমাও না, তো দুঃস্বপ্ন দেখলায় কিলা? হুনছো তুই তোর মার মা। কিতা মার মা তুমি তো? আমার তো খালি দোষ, আমি আটতে ঘুমাই, বইতে ঘুমাই, হুততে ঘুমাই। তো তুমি দেখি এখন দিনও দুই পরি বালা, চেয়ারো বইয়া ঘুমাই গেলা গি, আবার স্বপ্ন দেখিলিলা। এখানে কোনো দোষ নাই, নাই নি? এরে মনর মা, ঢং না। আমি সিরিয়াস মাতরাম। আমি বহুত বড় একটা দুঃস্বপ্ন দেখছি। ইতা স্বপ্ন আমি জীবনে দেখছি না। স্বপ্ন দেখছো? কিতা দেখছো আব্বা? ও পুত, আমি বহুত বড় একটা বাদ স্বপ্ন দেখছি রে পুত। কওয়ার মতো নায় রে পুত। কিওর বেটা? ইতা দিনর স্বপ্ন কোনো দিন ফলে না। আমি কতদিন দিনও ঘুমাই ঘুমাই কিতা দেখছি জানোস নি? আমি লন্ডন পার্কো কফি খাইরাম, ঘুমাইরাম। ও বেড়েছি তো ঘুমে ধরি গেছে আমার। তোর বাপে এদিকে আমার ধাক্কা দিছইন। আমি উঠে দেখি, ও মা, আমি দেখি বাংলাদেশে পড়ি রইছি। ইতা স্বপ্ন কোনো দিন ফলতো না। ইমনর মা, তোমার স্বপ্ন আর আমার স্বপ্ন বেশ কম আছে। বেশ কম আছে? আচ্ছা দেখি তুমি কও চাই, কোন কোন দেশো ঘুরছো? কিতা স্বপ্ন দেখছো? আমি কোনো দেশো ঘুরছি না। আমি স্বপ্নে দেখছি আমার ফুরি সাদা কাপড় পিন্দিয়া আইয়া বাড়ি ঢুকছে। ই কিতা কও বা? ওহো, তোর বাপর অলক্ষী মাথুন। তুমি ভালা কিছু দেখতে পারলায় না। ও আমার ফুরির ও দুঃস্বপ্ন তুমি দেখতে আসলায়। আব্বা, তুমি তো হাছা স্বপ্ন দেখছো। ওই রে। আব্বা তো দিনের বেলা কোনোদিন ঘুমায় না। আর তাই বলে স্বপ্ন দেখছো। কিতা কইতাম বাবা স্বপ্ন বিষয়ে? এরে বাবা, স্বপ্ন তো কেউ ইচ্ছা করি দেখে না। ও যে তুমি কইলায়, তার কোনো স্বপ্ন পাইলায় না তোর বাপে। ও স্বপ্ন দেখলাম। স্বপ্নটা তো আল্লায় দেখাবা। জানি না কিতা দেখলাম। আমার ফুরির খারাপ আইলো না ভালা আইলো, একমাত্র উপরওয়ালায় জানে। আল্লায় মাফ করতা আমরা সকলকে। ইমনর বাপ, তুমি তো হাছা কইছো, তুমি তো দিনো কুনু সময় ঘুমাও না। এরে, আমার মনো কিতা লাগি কু ডাকে, তুমি একবার দেখো না কেনে আমার ফুরির বাড়িত গিয়া। তুমি ঠিকউ কইছো, ফুরির খোঁজ খবর লওয়ার দরকার। ও টাইম, একটা ফোন লাগাইয়া দে রে বাপ, দেখি দে আমার ফুরি আর দামান্দে কিতা করো। আচ্ছা বা, আমি ফোন লাগাইয়া দিরাম, তুমি মাতিলিবায়। দে রে ফুত, একটা ফোন দে। এরে, ফোন দিয়া কিতা করতায়? একবার না যাওগি না কিতার লাগি আমার ফুরিগুর বাড়ি। একবার তো গিয়া দেখিয়া আইবায়, আর একটু সাবধান করি দিয়া আইবায় যে সতর্ক থাকতো করিয়া। ওই, ওই টাইম, তোর মায়ে খারাপ কথা কইছে না। ওই রে। আব্বা ওখানে যাই থাকতে। আগে রে কথা। আব্বা, আমি এই বলবি। না, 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 তুই যাও না। আব্বা একলা গেলে। তুমি অসুবিধা হইলে আব্বা তোরে ফোন দেবে। এই যে। আচ্ছা আব্বা, তুই যাও। নাসিমা? নাসিমা আছে ভিতরে বেটা। ঘুমানো ভাই। দেখো স্যার, কোন মাথা না বিনি। তোর বাবা যখন গেছে, আর তুই যাইবার কাম নাই। আমি কিবা দুঃস্বপ্ন দেখলাম। আমার ওরকম চিন্তা লাগে। চিন্তা করি না। এক জোড়া তালা, এক জোড়া চোখ গুতাও, এক জোড়া শান্তি তো, অশান্তি এনে মরি যাইরাম। ঘুমর কারণে যদি মরি যাই, এর চেয়ে দুঃখ আর কিতা আছে? এর তো দুঃখ কিতা আছে, কছাইন? আল্লায় আমার কিতা না দিছইন? সবটা কমপ্লিট দিছইন। আল্লার দরবারে শুকরিয়া, খালি এক জোড়া ঘুম নাই। ও ঘুম, ও মাইদিনরা ঘুম, ও আখেরি ঘুম, আখেরি ঘুম, নাইলে আখেরি ঘুম এবার লাগি যাও আইয়া। কিতা অইছে? ইলা খালি বই থাকলে অইবো নি? কুনু কাম কাজ করা লাগতো না নি, বাজার করা লাগতো না নি? ওলা দিন যাইবো গি নি? আমার কুন্তা দেও, আছে নি? কুন্তা দেও, খাইয়া মরি যাই। আমি দুনিয়াত বাঁচিয়া কিতা করতাম? আমার মাঝে কি অশান্তি? আমার মাঝে কি অশান্তি? আল্লাহ ছাড়া কেউ বুঝতে ইতা পারতো না। তুমি কিতা মাতো? তুমি যদি মরি যাও, আমার কিতা অইবো, তুমি বুঝো না নি? দিনও ঘুম নাই, রাইতও ঘুম নাই। তুমি আছো তুমার চিন্তায়, তুমি আছো ভালোবাসার চিন্তায়, আমি আছি আমার ঘুম লইয়া। আল্লাহ, ও খালি আমারও দুষো তুমি সবটার মাঝে। ঘুম রে, ও ঘুম, ঘুম রে, আমি বাঁচতাম কিলা? আমি কিলা বাঁচতাম? আর কত রাইত আমি না ঘুমাইয়া কাটাইতাম? ও আল্লাহ, আর কত রাইত? আল্লাহ, আমিও যে কিতা করতাম, আমার নিজর মাথায়ও কাম করের না। আব্বা কাইল কইয়া গেলা আইবা, আইয়া তুমারে দরগাত লইয়া যাইবা, তাইন তো আর আইলাও না। তুমার বাপ, তুমার বাপ আর আইতা না, তুমার বাপর ডর কোথায় গেছে? ডরাইয়া বাঁচছি। খালি উল্টা পাল্টা আমি উল্টা মাতি না। আমার আবার কিবা কাম কুন্তা পড়ি গেছে, তাহলে নাই। আমি অনু বেটি, অনু বেটি, আব্বা, আব্বা, কিতা, কিতা বেটা, দামান বেটা, কিতা কররায়? ও আব্বা, কিতার কথা? আব্বা রে, আমি মনে হয় আর বাঁচতাম না রে আব্বা। ও বাবা, ইতা অলক্ষী মাত মাততো না রে বাবা। যেমন একটা দুঃস্বপন দেখছি রে, বাদ একটা স্বপন দেখি আমি দৌড়িয়া আইছি। বাদ স্বপ্ন দেখছো? কিতা বাদ স্বপ্ন দেখছো আব্বা? কিতা কইতাম গো মাই, দেখছি বেটি তোর ফিন্নো সাদা কাপড়। আপনে ঠিকউ স্বপ্ন দেখছইন আব্বা, কারণ আমি মরি গেলে তো তাইন বিধবা অইবা, আর তাইন যদি বিধবা অইন, তে তো সাদা কাপড়উ তাইন ফিনবা। হেরে, তুমার আল্লার দুয়াই, তুমার মুখখানতা বন্ধ করো। অলক্ষী লাখান কুনু মাত তুমি মাতিও না আব্বা। এখন আমরা কিতা করতাম? মাই গো, আমার আকল গো মাই ফেইল, আমার আকলে কুনু কাম করে। ও রে দামান বেটা। জি? কেউর লগে কুনু খারাপি কুন্তা করছইন রে পুত, অন্যায় অত্যাচার কুন্তা করছইন? কুনু অভিশাপ আছে নি রে পুত তুমার উপরে মানুষ? কিতা কইন আব্বা? আমার গেছে লাগের তো রে পুত তুমার উপরে কুনু মানুষর অভিশাপ আছে। মানুষর অভিশাপ? না কইরাম রে বাবা, আমার দাদাজানরও সেম বেমার আছলো। মানুষর হক মাইরা খাইছইন, মানুষর লগে খারাপ ব্যবহার, অত্যাচার, নির্যাতন করছইন। আর শেষ বয়স ওলা ঘুম খানি একবারে হারাম অই গেছে। ঘুমও লাগতো না, খাইতেও পারতা না। মানুষর হক? ই কিতা কইন আব্বা? হেরে, তুমি ভালা করি চিন্তা করিয়া দেখো, কেউরে তুমি কুনুদিন ঠগাইছো নি? আব্বা, আব্বা, আমি অখন বুঝতাম পারছি আমার কেনে ঘুম নাই, আমার চকুত কেনে ঘুম নাই, আমার মনো কেনে শান্তি নাই। আমি ও, অখন বুঝতাম পারছি। বুঝতায় যখন পারছো রে, কুনানো সমস্যা রে, কার লগে সমস্যা করছো, সমাধান করার চেষ্টা করো। এ শালা, এ শালা, শালা রে। ওই গো মাই, তোমার ডাক। বইন রে, তুই আল্লার ওয়াস্তে ভাই মাফ করে দিস। আমি তোরে অনেক অত্যাচার করছি, নির্যাতন করছি, আল্লাহর ওয়াস্তে মাফ করি। এরে, আমি তো কুনতা বুঝরাম না। কামলা ফুরির গেছে তুমি কেনে মাফ চাইরায়? তাইর গেছে তুমি কিতা দোষ করছো, হি? না সুমি, তাই কামলা ফুরি নায়, তাই আমার নিজর ফুফুর ঘরর বইন। আপন ফুফুর ঘরর বইন? ইতা কিতা কও বেটা, দামান বেটা? জি আব্বা, তাইর মা বাপ অ্যাক্সিডেন্টে মারা যাওয়ার পরে তাইরে আমি পালিয়া পুষিয়া বড় করছিলাম। আর এই সুযোগে আব্বা, তাইর সব সম্পত্তি আমি আমার নামে আনি দিছি। ইতা কিতা কও তুমি? অয় সুমি, অয়। বইন রে, ও বইন, আল্লাহর ওয়াস্তে এই ভাইটারে তুই মাফ করি দে। আমি আজকে বুঝতাম পারলাম কোন কারণে আমার ঘুম নাই, কোন কারণে আমার মনর মাঝে অত অশান্তি। দিন যায়, রাইত যায়, সব মানুষ টাইম মতো ঘুমায়, খালি তেরার মনো শান্তি নাই, চোখো ঘুম নাই। বইন, বইন রে, আমি তো ভুল করছি, তুই নাই, আমি তোর সম্পত্তি আবার ফিরত দিমু। দলিল লেখক আনিয়া সব কাগজপত্র, সব দলিল তোর নামে করি আমি দিমু। ভাইটা, আমার সম্পত্তি লাগতো না, আমার তো দুনিয়াত কেউ নাই তুমি ছাড়া। আমার তুমারে পাইলে অইবো ভাইটা, একটা ছায়া তো থাকবো, আমি তো ভাই কইয়া ডাকতাম পারমু, আমার সম্পত্তি লাগতো না। বইন রে, তোরে অত জুলুম করার পরে তোর সম্পত্তি নিতে চাইরাম না, এরপরেও অউ ভাইটার লগে তুই থাকতে চাইরে। বইন রে, ও বইন, তুই হাছা করি নি ভাইটারে মাফ করি দিছত? ওই ভাইটা, আমি হাছা কইলাম, আমি তুমারে মাফ করিয়া দিলাই, আমার তোমার সম্পত্তি কুনতা লাগতো না, আমার তুমারে। ও বেটি, মাইর, আমার দামান দেখো মাইর, লোভো পড়িয়া একটা ভুল করি গেছইন। তোমার বিষয় সম্পত্তি বেটার নামে নিছইন গি। আমি তোমারে কথা দিলাম, আমি লগে থাকি, আমি মরিলাই না রে, তোমার সকল বিষয় সম্পত্তি দেখো, আবার তুমি খাইবা। চিন্তা করিও না। বইন গো, আমিও জানতাম না তুমি যেন তারার আপন ফুফুর ঘরর বইন। আমিও না জানিয়া তোমার উপর কত জুলুম করছি, অত্যাচার করছি, খারাপ ব্যবহার করছি। আল্লাহর ওয়াস্তে তুমি আমারে মাফ করি দিও। ইলাখান কইও না ভাবি। দেখো, খালি আমি তোমার, আমি তানুর বইন নি, তোমার বইন না নি, তুমি আমারে মারতেও পারো, তানুরও করতে পারো। আমার তোমরার উপরে কুনু রাগ গুটা নাই। আল্লায় আমার ভাইটারে শান্তি দিতা। ও বেটা, দামান বেটা। দামান বেটা? আব্বা, তাইন তো ঘুমাই গেছইন। দেখছো তুই বেটা? অউ ফুরিয়ে বেটারে মাফ করতে না করতে বেটা জানো শান্তি পাইছে, বেটার ঘুম লাগি গেছে। হায় রে হায়, দেখছো? বেমার কুনানো? আপনারা দেখো, এতিমর মাল কুনু সময়ও ভোগ করবা না, ঠগিয়া খাইবা। যদি ঠগিয়া খাই, শান্তি পাইতা।